過後，彼得魯佮該11隻耶穌派个人都企起來，過仔彼得魯都用恁響个聲對該位个攏總人講： 弟兄姊妹，猶古利人佮攏總耶路撒冷項歇个人，你兜儕聽好好，佮注意好好，今下𠊎愛講分你兜儕知个。這兜人毋係酒醉，像你兜儕想著个。因為到今下都還恁早，正朝晨頭9點。其實這攏總事情，今下你兜儕看著个，打往擺，上帝都有恁樣講約厄知个。約厄就係一隻傳上帝話个人。上帝講：「該之時還吂到最後个日子，吾聖靈𠊎會分攏總人。所以，若倈子佮若妹子會曉先講出來，吂發生出个事情，照𠊎講分佢知个。若後生人都會曉看異象，照𠊎愛分佢兜儕看个。過仔，若過老闆个人，𠊎也會託夢佢兜儕。還有，該兜相信𠊎个傭人，倈子人也係女子人，𠊎會分佢兜儕吾聖靈。所以，佢兜儕也會曉先講出來，吂發生出个事情，照𠊎講分佢知个。該時節，近上帝个日子，在天頂，𠊎也會做出來恁厲害个事情，佮在地球項也會有恁毋平常个事情，會有血，會有火，佮恁大个火焰。日頭會變暗忒，月光也會變紅色，像血。上帝个日子就係恁大佮恁爽个日子。每隻人求上帝个，佢都會得著救。你兜儕以色列人，聽好好𠊎講个話。吾意思就係耶穌，拿撒勒人。佢就係一隻上帝安排正个。該之時，佢還有佮自家共下个。你兜儕也知佮有看著，仰般耶穌用上帝个權力，做出恁多厲害法，像你兜儕知个。上帝交下耶穌分你兜儕，像佢想正个意思，佮佢安排正个。你兜儕都交下耶穌，分毋相信上帝个人，來釘佢去十字架，佮殺忒佢。但係，上帝搣佢翻生起來，佮放佢脫打該陰間个苦衷。因為到無可能該陰間曉禁忒耶穌在該位。因為到大衛王識講到耶穌个事情，大衛王恁樣講：「𠊎恁仰望上帝，因為上帝吾正手煞企等，𠊎都無搖動。所以吾心都恁歡喜。過仔，吾嘴都緊感謝上帝，連吾本身都還曉明等恁定。因為上帝無放𠊎永久在陰間肚，佮上帝擇出个人个本身也毋會綿忒，也係消化忒。上帝講分𠊎知生命个路，佮分𠊎恁大个歡喜在上帝个面前。」 彼得魯都反講： 弟兄姊妹，𠊎定著曉恁樣講。大衛王自家个子宮頭，該之時都毋係愛講佢自家，因為佢都死忒了，厥體到今晡日都還有。佢就係一隻傳上帝話个人，佮佢也知上帝有佮佢請過，第二擺會兜厥子孫來坐厥王位。所以大衛王都有看著恁樣呢，佮有講到上帝派來个王會翻生起來个事情，像恁樣，佢無定放忒在陰間肚，佮厥本身也毋會沒忒，也係消化忒。吾意思就係這隻耶穌，分上帝搣翻生起來个。𠊎兜儕就係證明對於這攏總事情。上帝兜好佢上最上个位仔，就係在上帝个正手煞。佢都得著上帝个聖靈，像上帝識請過愛分佢个。過仔佢都放下來，上帝个聖靈分𠊎兜儕，像今下你兜儕看著佮聽著个。因為到毋係大衛王定兜上天堂个。講到救主个事情，大衛王佢自家都還識恁樣講：上帝都有對吾主講个：你坐等在吾正手煞，等到𠊎搣若反對你个人在若腳下踏等。所以，攏總以色列人應該愛知，這隻耶穌分你兜儕釘去十字架樹邊个，上帝搣佢變自家个主仔，佮搣佢變救主，就係上帝派來个王。 該之時，佢兜人聽著彼得魯講个話，佢兜人个心都恁感動著佮恁後悔。過仔，佢兜人都問彼得魯佮該兜耶穌派个人： 係仰，𠊎兜儕愛仰般呢？ Petrus應： 你兜儕愛悔改佮改變，你兜儕各儕各儕愛領洗，用耶穌救主个名，所以你兜儕都會得著原諒打你兜儕个罪，佮會得著上帝个聖靈。這就係上帝應過愛分你、分若細人佮攏總滿山地方个人，就係分上帝喊著个人。 Petrus也還有講恁多話做證明來教化佢兜人，佮講聲分佢兜人聽，像恁樣： 你兜人愛得救，毋好跈這時代个人，因為著這時代个人，就係恁壞个人。 該兜人恁接受Petrus講个話，所以本該日差毋多有3000儕人愛領洗相信主耶穌。佢兜人恁肯共下合做一下，聽耶穌派个人教導，共下禱告佮共下食。該之時，該兜耶穌派个人做出恁多恁厲害个事情，像上帝愛个，所以攏總該位个人都恁驚佮恁服。該兜攏總相信耶穌个人都恁齊心，攏總東西佢兜儕有个都共下用。恁肯佢兜儕賣忒佢自家个東西，過仔厥鐳分開來用，照每隻人需要著个。佢兜人恁齊心，每日都去耶和華最大个教堂項，共下跪拜上帝。佢兜人也恁肯輪等來一間屋過一間屋，共下食佮共下咬餅，紀念耶穌死忒在十字架受鞭，因為著佢兜人真實恁有心佮恁歡喜，佮緊唱歌感謝上帝。攏總人也恁念佢兜人，每日都緊多人愛相信耶穌个。就係恁樣，上帝加分佢兜得救个人。